오늘 소개해드리는 루머는 가짜로 드러난 루머로 설마 아직까지 진짜라고 믿고 있는 분이 계시다면 오늘 영상으로 여러분이 가지고 있던 의혹이 깔끔하게 해소되기를 바랍니다. 스폰 얼굴에 응가를 쌌다는 루머의 박지윤인데요. 박지윤은 성인식량 남자야 등 파격적인 섹시 컨셉을 선보이며 솔로 여자 가수 중 단연 원탑 자리를 차지하게 됩니다. 그러나 실제 내성적이고 소극적인 성격이었던 탓에 본인의 섹시 컨셉을 상당히 부담스러워하기도 했다고 하는데요. 이러한 섹시 컨셉으로 인해 상상을 초월하는 역대급 루머에 시달리게 됩니다. 데뷔 초 가요 프로그램 섭외가 원활하게 이루어지지 않자 소속사 측에서는 모 방송사 고위 간부에 접대를 했고 술에 만취한 박지윤과 방송사 고위 간부를 호텔룸에 동행시켜 만취한 박지윤이 관계 도중 고위 간부 얼굴에 응가를 싸버렸고 이 일로 박지윤의 방송 활동이 오랜 시간 막혀버렸다는 건데 아시다시피 공룡선생이라는 드라마로 데뷔했던 박지윤은 데뷔곡 하늘색 꿈으로 데뷔와 동시에 주목받았고 후속곡 성인식이 메가 히트를 치면서 솔로 가수 중 단연 톱이라고 할 수 있었던 가수였습니다. 당연히 각 방송사에서는 톱스타였던 박지윤을 섭외하려 경쟁이 엄청났는데 방송 섭외를 위해 접대를 했다는 전제부터 잘못됐던 거죠.